మేడం ముద్ర వీవింగ్ లో ఇది చాలా టాప్ అంటే టాప్ డిజైన్ అని చెప్పుకోవాలి. దీని కాస్ట్ మనకి 2271 లెస్ పోను 1950 రూపాయలండి. సారీ ఓపెన్ చేసి చూపెడతాను చూడండి ఒక్కసారి. పళ్ళు ఎలా వచ్చింది మనకి, సారీ ఎలా వచ్చింది అన్నది ఒకసారి చూడండి మేడం. ఓపెన్ చేసి చూపెడుతున్నాను. ఇది ఐటమ్ వచ్చి 3 కలర్స్ అండి. ఇందులో కూడా మనకి కేవలం 3 కలర్స్ అండి. సారీ చూసారు కదా, చాలా మంచి వీవింగ్ అండి. లతల్లా పైకి వచ్చింది, చిన్న బార్డర్ ఉంటుంది, పళ్ళు మల్టీ కలర్ అవుతుంది. దీని బ్లౌజ్ వచ్చి మనకి కాంట్రాస్ట్ వస్తుందండి, కాంట్రాస్ట్ వస్తుంది. ఈ విధంగా ఉంటుందండి కాంట్రాస్ట్ బ్లౌజ్. చాలా టాప్ వెరైటీ అండి. దీంట్లో మనకి కలర్స్ వచ్చి మనకి 3 కలర్స్ మేడం. 3 కలర్స్ వచ్చినాయి. కలర్స్ కూడా చాలా బాగున్నాయి. మూడు రంగులు కూడా చాలా బాగున్నాయి. కొరియర్ ద్వారా సింగిల్ పీస్ కూడా మీకు పంపించడం జరుగుతుందండి.